Hello everyone, welcome again my channel Keyaediting. But sorry for late update. So let's start. আমি যে ছবিটিতে কাজ করব সেই ছবিটিকে আমি ফটোশপে ওপেন করে নিচ্ছি। আমি এই ছবিটিকে একটি ডুপ্লিকেট লেয়ার ক্রিয়েট করে নিচ্ছি। একটা ছবি ওপেন করার পর আগে দেখে নিতে হবে ছবিটিতে খুব বেশি ডার্ক স্পট থাকলে সেই স্পটগুলোকে যতটুকু সম্ভব আমরা স্পট হিলিং ব্রাশ টুল দিয়ে সেটাকে রিমুভ করে নিব। তার জন্য স্পট হিলিং ব্রাশ টুলটা সিলেক্ট করব অ্যান্ড এগুলোকে আমরা যতটুকু সম্ভব আমরা সেটুকু রিমুভ করে নিব। রিমুভ করা হয়ে গেলে আমি এখানে জাস্ট একটু কন্ট্রাস্টটা বাড়িয়ে নিচ্ছি। বাড়িয়ে নিয়ে এই ছবিটিকে আমি সেভ করে রাখবো। পরবর্তীতে এই সেভ করা ছবিটিকে আমরা ওপেন করে কাজ করব। এখন আমি আগের সেভ করা ছবিটিকে এখানে ওপেন করে নিচ্ছি। এই ছবিটির একটি ডুপ্লিকেট লেয়ার ক্রিয়েট করব। তারপর কিবোর্ড থেকে Ctrl+I প্রেস করব। এখন এই নর্মাল মোড থেকে এটিকে চেঞ্জ করে আমরা ভিভিড মোডে দেব। তারপর এই লেয়ারটিতে আমি মাউসের রাইট বাটন ক্লিক করে কনভার্ট টু স্মার্ট অবজেক্ট ক্লিক করব। দেন আমরা চলে যাব ফিল্টার মেনুতে। ফিল্টার মেনুতে আসার পর একটু নিচে আসব আদার্স এবং আদার্সে আসার পর আমরা হাই পাস অপশনটি সিলেক্ট করব। এখান থেকে অ্যাডজাস্টমেন্টটা একটু ঠিক করে নিয়ে এটাকে ওকে করে দেব। তারপর আমরা আবার চলে যাব ফিল্টার মেনুতে। ফিল্টার মেনু থেকে এসে ব্লারে, তারপর গসিয়ান ব্লারে আসার পর এখান থেকে অ্যাডজাস্টমেন্ট একটু ঠিক করে নিয়ে এটাকে ওকে করে দেব। এই লেয়ারটি সিলেক্ট থাকা অবস্থায় আমরা চলে যাব কালার প্যানেলে। ব্যাকগ্রাউন্ড কালারটা আমরা ব্ল্যাক রাখবো এবং ফরগ্রাউন্ড কালারটা আমরা হোয়াইট রাখবো। ব্রাশ টুলটা সিলেক্ট করব। ব্রাশ টুলটা সিলেক্ট করার পর আমরা এখান থেকে আস্তে আস্তে স্পটগুলোকে রিমুভ করব।
Whenever you feel like you're about to sink, I don't wanna just forget you, but I wanna be fine. I'll be waiting for a sign to light up, yeah. And your heart is out of sight, I just wanna feel mine. Hey, I could become the one for another one. Hey, maybe then you'll know that I was never one. I'm gonna be the one for another one. Maybe then you'll know that I was never one. I'm gonna be the one for another one. I don't wanna fear you tonight. I don't wanna see you. I don't wanna hear you tonight. I don't wanna fight you. You don't wanna know if I feel right. I don't wanna just forgive you. ভিডিও ভালো লাগলে অবশ্যই লাইক, কমেন্ট এন্ড শেয়ার করবেন। And your heart is out of sight, I just wanna feel mine.